인테리어 고민 많으시죠? 이 시계 하나로 공간이 확 달라져요. 늘 똑같은 집에 질렸는데 이 시계 하나로 분위기가 확 살았어요. 비 네이브 비정형 벽시계인데 정말 제 취향 저격이에요. 아날로그 감성인데 디자인은 완전 모던하고 세련됐어요. 집안 어디에 둬도 포인트가 되어서 진짜 만족스러워요. 게다가 무소음이라 조용한 공간을 선호하는 저에게 딱이었어. 째깍거리는 소리 없이 시간만 알려주니까 너무 편하네요. 합성 목재 재질이라 가볍고 튼튼해서 설치도 쉬웠어요. 베이지 색상이라 어떤 인테리어에도 잘 어울리고요. 이 시계 하나로 집 분위기가 정말 업그레이드 됐어요. 친구들이 다들 어디서 샀냐고 물어봐서 뿌듯해요. 특별한 시계 찾으신다면 이거 정말 후회 안 하실 거예요.